పుల్లటి తేన్పులు, వికారపు తేన్పులు వీటికి సొంత ట్రీట్మెంట్ తీసుకోవచ్చా, ఈనో తాగొచ్చా, ఇట్లాంటి క్వశ్చన్స్ అన్నిటికీ ఫస్ట్ ఈ తేన్పులు ఎందుకు వస్తాయంటే అసిడిటీ ఎక్కువ అవడం వల్ల వస్తాయి. అయితే నార్మల్ అసిడిటీ అన్నది ఉంటుంది, అక్యూట్ గ్యాస్ట్రైటిస్ అన్నది జరుగుతుంది, బీలియరీ గ్యాస్ట్రైటిస్ అని ఉంటుంది. కొన్ని రకాల పిత్తాశయంలో కొన్ని రకాల కండిషన్స్ వల్ల కూడా ఈ బైల్ అన్నది కూడా పైత్యరసం పైకి రావడం వల్ల కూడా ఈ పుల్లటి తేన్పులు అన్నది రావడం చూస్తున్నాం. అయితే వీటికి ట్రీట్మెంట్ డిఫరెంట్గా ఉంటుంది. ఈ ఇండైజెషన్ అంటే హార్డ్ టు డైజెస్ట్ ఫుడ్స్ని అవాయిడ్ చేయగలిగితే, పడని ఆహార వస్తువులు ఏవైతే ఉన్నాయో వాటిని అవాయిడ్ చేయాలి. ఈ మధ్యలో మిల్క్ ఇంటాలరెన్స్, లాక్టోస్ ఇంటాలరెన్స్ అన్నది పెరిగిపోయింది, మీట్ ఇంటాలరెన్స్ అన్నది పెరిగిపోయింది. కాబట్టి వీటిని అవాయిడ్ చేయగలిగితే, గ్లూటెన్ రిలేటెడ్ ఫుడ్స్ని అవాయిడ్ చేయగలిగి, స్మాల్ ఫీడ్స్, ఈజీలీ డైజెస్టబుల్ ఫుడ్ మోర్ నెంబర్ ఆఫ్ టైమ్స్ తీసుకోగలిగితే ఈ యాసిడ్ అన్నది కూడా నియంత్రణలో ఉంటుంది. ఎప్పుడైనా లోపల ఫామ్ అయిన యాసిడ్ ఏదైతే ఉంటుందో మనం ఏదైనా తింటే అది తిన్న ఫుడ్ మీద పనిచేస్తుంది. ఎప్పుడైతే మనం ఎక్కువసేపు ఏం తినకుండా ఉంటామో ఈ యాసిడ్ అన్నది కడుపు మ్యూకోజా మీద పనిచేసి దానివల్ల కూడా ఈ అల్సర్ డిసీజ్ అన్నది ఎక్కువైపోవడం మనం చూస్తాం. అయితే దీనికి ట్రీట్మెంట్, ఒకవేళ గాల్ బ్లాడర్ రిలేటెడ్ ప్రాబ్లం ఉంది అన్నప్పుడు గాల్ బ్లాడర్ని తీసేయడం ఒకటే సొల్యూషన్. చాలామందిలో ఫంక్షనల్ డిస్పెప్సియా అని చూస్తాం. అంటే వీళ్ళల్లో గాల్ బ్లాడర్లో ఎటువంటి ప్రాబ్లం ఉండదు, కాకపోతే గాల్ బ్లాడర్ ఎట్లా పని చేయాలో అట్లా పని చేయదు. ఎప్పుడైతే మనం తింటామో ఆ కడుపు ఎట్లనైతే డిస్టెండ్ అవుతుందో గాల్ బ్లాడర్ అట్లా కాంట్రాక్ట్ అవ్వాలి. కానీ కొంతమందిలో కాంట్రాక్షన్ అన్నది జరగదు. ఈ జరగకపోవడం వల్ల కూడా వీళ్ళల్లో ఈ బిలియరీ గ్యాస్ట్రైటిస్ ఇది ఎక్కువ ఉండడం కూడా చూస్తున్నాం. సో ఫంక్షనల్ డిస్పెప్సియా అన్నది ఉంది అన్నప్పుడు, తిన్నది అరగట్లేదు అన్నప్పుడు మనం గాల్ బ్లాడర్ని తీసేయాల్సిన అవసరం ఉంటుంది. ఈ అసిడిటీని, ఈ తేన్పుల్ని జీఆర్డీ ఉన్నప్పుడు ఇది ఇంకెక్కువ అవడం మనం చూస్తున్నాం. దీన్ని మనం అశ్రద్ధ చేయొద్దు. నార్మల్గా ఒక 20 వరకు తేన్పులు సహజంగా రోజులో నార్మలే. కానీ అంతకు మించి ఉంది అన్నప్పుడు, తినంగానే ఎక్కిళ్ళు వస్తున్నాయి అన్నప్పుడు వీటిని అశ్రద్ధ చేయకూడదు. దీన్ని ఎంత తొందరగా అయితే అంత తొందరగా ట్రీట్ చేసుకోవడం బెటర్. రోజు 3 అద్భుతమైన ఆరోగ్య వీడియోల కోసం 3TV హెల్త్ ఛానల్ ని లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే షేర్ చేయండి. థ్యాంక్ యూ.